గంజాయి మత్తులో యువకుల హల్చల్, పోలీసుల వాహనం పైకెక్కి వీరంగం. హైదరాబాద్లోని ఆసిఫ్ నగర్లో గత అర్ధరాత్రి కొందరు యువకులు హల్చల్ చేశారు. గంజాయి మత్తులో వీరంగం సృష్టించారు. జిర్రా ప్రాంతంలోని రాయల్సీ హోటల్ దగ్గర యువకులు గంజాయి మత్తులో నానా హంగామా చేశారు. వాహనదారులకు తీవ్ర ఆటంకం కలిగించారు. ఇందుకు సంబంధించిన స్థానికుల నుంచి సమాచారం అందుకున్న పోలీసులు అక్కడికి చేరుకొని యువకులను అదుపులోకి తీసుకునేందుకు యత్నించారు. అయితే గంజాయి మత్తులో ఉన్న యువకులు పోలీసు వాహనం ఎక్కి నానా రచ్చ చేశారు. మత్తులో ఉన్న యువకులు పోలీసు వాహనంతో పాటు అక్కడ ఉన్న పలు వాహనాల అద్దాలను పగలగొట్టారు. దీంతో పోలీసులు వారిని అదుపులోకి తీసుకునేందుకు కఠినంగా వ్యవహరించారు. యువకులపై లాఠీలతో దాడి చేసి అదుపులోకి తీసుకున్నారు. యువకులపై కేసు నమోదు చేసి దర్యాప్తు జరుపుతున్నారు. వారికి గంజాయి ఎక్కడి నుంచి వచ్చిందనే వివరాలను కూడా పోలీసులు ఆరా తీస్తున్నారు. पुलिस वाले कैसा कंट्रोल कर रहे क्या है इंग्लिश में बन जाती है।